นั่นแหละมันจะสุดยอดมัน ผมมันใส่นั่นอยู่เลย ใส่แล้ว ว่าพ่อครัวกิตติมศักดิ์เชิญหน้าเนี่ย เขาเอามาหอดตัวก็ใส่เลย โอ้ย สุดยอดครับ สุดยอดมัน มันเป็นยังไง เห็นหม้อเลย พอดี ได้ไหมไง เออแซ่บเลย พอดีจังไงเพราะใส่ผักอยู่ เนาะ แซ่บเลยพอดีใส่ผักอยู่ แซ่บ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  เออ มาอยู่หน้าเก่าหรอมึงเนี่ย อาหารเช้าครับ อาหารเช้ามื้อนี้ มันดีมันยังเป็นนะ มันเดี๋ยวมันเค็ม มันหนวด เฮ้ย น้องพรดีสุดๆเลย มันได้ใส่เลยนี่ น้องพรสุดยอดอ่ะ ดีของแท้บ่แซ่บส่ำน้องพรเด้ ใส่ผงชูรสอยู่บ่หอยจ้า เดี๋ยวมันแซ่บมั้ง มันบ่ได้แซ่บผงชูรสเด้ ว่า พอแล้ว เดี๋ยว พอแล้ว ไปไป จุดยอดครับ จานมา จานมา แม่นเด้อ เออ ไป เดี๋ยวไปอีกลูก กลางๆ นิดหน่อย ไอ้ยกขึ้นให้ย่ายก น้องยืน น้องกลาง เออ ยังระเบิ่ม โอ้ มีต้มพร้อมตัวนี้ อาหารชาววัง เฮ้ย กูไลฟ์สดแล้วนะเนี่ย คนติดตามอยู่ประมาณ 500 แล้วนะเว้ย 500 ซับสไครบ์ มาตัวนั้น เสี่ยกิตติมศักดิ์นี่ไม่ได้กินนะนี่ บ่ได้กินง่ายๆนะเว้ย หนึ่งใน 100 ล้านปีนะนี่ทำให้กินเนี่ย เออ บ่งานเป็นเหยียดได้นี่ กูใจไม่เห็นนี่ กูเพิ่นระดับ อันเนี้ยใส่ตัวไปถึงเวลา เอามา เอามาล้าง ลายกินยากินก่อนนะเดี๋ยว งานยังนี่ งานไล่กำนันออกบ่ หรือเอากำนันเขา เหี้ย พูดปากเสีย ผมก็ว่าเลี้ยงพวกกำนัน ซ่อน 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 เบิ่ม โอ้ย เลี้ยงต้อนรับกำนัน โอ้ย ปานต้อยเป็นตอนบักไงเลยเว้ย ซิมเบิ่งใหญ่ ซิมเบิ่ง ตับมา จะ มา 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 เสียเลยเนาะ เอาตับให้กันเนาะ ตามนี้เนาะ จวดเนาะ ให้แต่แนวแก้ คุณแม่ คุณแม่ บ่เห็นซ้อนบ่เบิ่ม เอามาที่เราหัว มาหลานมา ลูกมากินสิ หลานมากินก่อน มันยากคน กินโคลาฟิว เบิ่ม เบิ่ม โอ้ ฟิวจังได๋ อัน ใส่บักฟ้าดำแม่ กาแฟตัวเดียว ฟ้าดำสองใหญ่ๆ อยู่ข้างล่างค่ะ กลางแม่มัน ครับ รับว่าครับ พี่น้องก็หลาย เอ้ย มากินข้าวเด้อ บักเขือเอามาให้เบิ่ม มันก็บ่นั่งไง เอ้า นั่งหัวโต๊ะ แดดบ่ เฮ้ยเลย ผู้เฒ่าผู้โอไหม พ่อใหญ่แสง พ่อใหญ่หนู เสีย เสีย พ่อใหญ่หนู ว้าย มาเลย มาเสียก่อนเลย โอ้ มาปฏิว่า โอ้ย เอิ้นมากินหยังหนอ สิว่าเด้ ไอ้กินนะพวก เนี่ย ยังกินกัน อายุ ฮะ เป็นเจ้าคอยก็ นี่ กำนันเพิ่นพยาบาลของเฮา นั่นคือนายกเนาะ มันเสียบ่ได้อยู่ เดี๋ยว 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 งวดนี้ก่อน มันจะมีคนเรียกอยู่บ่ล่ะ ไม่ใช่ไผสิบ่เรียกอยู่ กินข้าวเช้าครับ กินข้าวเช้าบ้านพยาบาลครับผม